พบพ้อ สบายดี พบพ้อกันอีกแล้วเนาะพี่น้อง คันอ้ายบ่โสด น้องบ่อนุญาตให้จีบ ก็แบบว่ายังบ่รีบมีผัวปานใดดอกเด้อ ร้องเพลงพี่น้องฟังอารมณ์ดี หากลอยให้เมียมา เอาเงินทองเป็นข้อเสนอ ก็พอมาเบิดละเธอ ผู้บ่าวเมียเผลอคือจั่งบักอ้าย โอ้ย เบิดแล้วเนาะ ห่ามึงเอ้ย เป็นผัวเพิ่นแล้ว เบิดสิเป็นผัวไผอีก อันนี้กันแดด อันนี้กันแดดกุหลาบป้องกันผิวครบ ทาซะหน่อยนะพี่น้องค่ะ เซรั่มข้อยหมดนะ ข้อยจะไปซื้อใหม่ก่อน หน้าข้อยกะแล่แล่แล่ อาบน้ำมาแล้วได้นี่ อาบน้ำแล้วก็สิมีแนวเว้า มีแนวเว้าคือเก่าแหละ แต่ละมื้อแต่ละวันน่ะเนาะ ในเมื่อคนมันอยากรู้อยากเห็นก็สิเว้าใส่มันคือเก่าแหละพี่น้องเอ้ย มันสิเป็นหยังล่ะ คนทำคลิปมันจะมาตอบโต้แล้วมันจะเป็นหยังล่ะบัดนั้น น้องมะนานี่น่าสงสารนะ น้องมะนานี่ เขาเป็นเด็กเก่ง เขาเก่งนะ แต่ถ้ามีแม่ดีกว่านี้น่ะ คงจะเก่งน่าดู ว่าซั่นซะ พี่น้องเอ้ย ถ้ามีแม่ที่ดีกว่านี้ ว่าซั่นซะ น้องมะนานี่ ถ้าย่องน้องมะนาน่ะ เวลาคนที่เขาด่าน้องมะนาน่ะ ไปปกป้องน้องมะนานำเด้อ เออ อย่าไปร่วมกลุ่มกันไปด่าลูกเขาอีกเด้อ กูเห็นได้คอมเมนต์ เข้ามาในช่องติทำท่าน้องมะนาอันน่ารักจังซั่นน่ารักจังซี่ บัดพอเขาเอาอันน้องมะนาไปแขวนปุ๊บ กลับไปขาไปด่ากับเขา เออ โอ้ พวกนี้มันเป็นอะไรบอกพี่น้อง มันหมายความว่าจะใดพี่น้องคะ เออ ถ้ามีแม่ดีกว่านี้ก็คงจะดี กูก็ดีสำหรับลูกกูเต็มร้อย แต่กูบ่ดีสำหรับพวกมึงที่มาคอมเมนต์นะ ต้องเรียกว่าหน้าไหว้หลังกลอง เออ เข้าใจบ่ กูดีอยู่แล้วกับลูกกูนะ 100 เปอร์เซ็นต์ 1000 เปอร์เซ็นต์ ล้านเปอร์เซ็นต์ ตอนหน้าในวันนี้จ้า น้ำน้ำแล้ววิ่นแล้ว ฉันไม่ดีตรงไหนล่ะคะ ไหนพูดสิคะ บอกหน่อยค่ะ ฉันยังไม่รู้ตัวเลยว่าฉันไม่ดีตรงไหน ฉันไม่รู้ บอกหน่อยนะคะ บังเอิญไม่รู้นะคะ ว่าทำผิดอะไร ใครเป็นคนตัดสินว่าดิฉันผิดล่ะคะ อ๋อ คนดูเหรอคะ คนคอมเมนต์เหรอคะ อันนั้นเรื่องของมึงค่ะ มึงไม่ชอบกูเฉยๆ มึงก็เลยใส่ร้ายกูค่ะ เห็นบ่ นี่คือคำตอบ คนใดที่ว่าดี คนที่ได้ว่าดีก็คือคนนั้นถูกใจ คนไหนที่ถูกใจก็เรียกว่าดี ถ้าคนไหนที่ไม่ถูกใจก็เรียกว่ากูไม่ดี พูดถูกบ่ ถ้ากูว่าถูกใจคนน่ะ ถ้าคนฮักกู เขาว่ากูดี แต่คนที่มันบ่มักบัดนี้ เออ ว่าบ่ถูกใจมันก็ว่ากูบ่ดี เอาความคิดตัวเองเป็นใหญ่ เฮ้อ เอาความคิดเจ้าของเป็นใหญ่ ตัดสินคนอื่นโดยที่บ่ได้รู้เรื่องหยังเลย ตัดสินคนอื่นว่าเขาเป็นคนบ่ดี ทั้งๆที่ตัวเอง เขาไม่ทำอะไรให้กับตัวเองเลย เขาไม่ได้เดือดร้อนตัวเองเลย ถึงเขาจะไม่ดี เขาก็ไม่เคยไประรานด่าคุณด้วยซ้ำ เขาไม่รู้จักคุณด้วยซ้ำไป ว่าไอ้คนที่ว่าให้คนอื่นว่าไม่ดีน่ะ แล้วชมตัวเองว่าตัวเองดีนักดีหนาน่ะ อันนั้นแหละยิ่งนักกว่าอีกเด้อพี่น้องเอ้ย ข้อยสิบอกให้ เออ ไอ้พวกนี้มันรู้แต่คนอื่น มันไม่รู้ตัวเอง สันดานมันอะ เออ มาว่าข้อยบ่ดีว่าซั่น เอา บ่ดี เพราะกูไปทำลายสูซะบ่ มีแต่สูเนี่ยกำลังพยายามทำลายกู ทำลายชีวิตกูไม่มีชิ้นดีทุกวันนี้ บ่ว่าหัวหงอกหัวดำ อยากจะเอาชนะกู อยากจะทำทุกวิถีทาง อยากจะทำทุกสิ่งทุกอย่าง เพื่อไม่ให้กูมีอยากมีกิน เพื่อไม่อยากให้กูอยู่ในสังคมนี้ กูก็ ก็อยู่ไปนี่แหละ ก็ปกติ ถามว่าสังคมสิยอมรับบ่ หรือบ่ยอมรับในสิ่งที่เจ้าของเป็น ก็ให้คิดซะว่า สิ่งที่ฉันเป็น ฉันก็บ่ได้เว้าใส่พวกคุณ ซึ่งคนใดที่ฉันบ่ได้เว้าให้ พวกคุณก็อย่าเดือดร้อนแทน ก็แค่นั้นเอง ที่อยากบอกแค่นั้นเอง การที่มาบอกคนอื่นว่าตัวเอง คนอื่นเป็นคนไม่ดี ทั้งๆ ที่ตัวเองมาคอมเมนต์เขาว่าให้เขานี่นะ คือกันกับคอมเมนต์นั่นแหละ ภูมิใจบ่ที่มีเมียต่างด้าว บ่าวเพชร เจ้าภูมิใจบ่ที่มีเมียแบบนี้ ก็บ่ฮู้ว่าภูมิใจบ่ภูมิใจ เพราะกูอยู่ด้วยกันสองคน กูอยู่ด้วยความรัก กูบ่ได้มาอยู่ว่าเพื่อมาหลอกมาลวงกัน บ่ได้มีหยังให้หลอก กูก็มีแต่หี ผัวกูก็มีแต่หำ ก่อนที่จะเป็นช่องยูทูบมาได้ เราก็ไม่ได้มีอะไรเหมือนกัน นะ กูบ่แม่นลูกท่านหลานเธอ กูบ่แม่นคนรวย ผัวกูก็บ่ได้แม่นคนรวย ลูกคนทุกข์คนยาก ผัวกูก็ได้ แต่คนเราอยู่ด้วยกันมันไม่ได้เกี่ยวว่า ต่อให้กูไม่ดี แต่กูก็เป็นคนที่อยู่เคียงข้างมึง ถ้าเกิดคนนั้น คนเขาจะว่าบ่าวเพชรน่ะได้เมียบ่ดีหั้นนะ จะทุกข์จะสุขกูก็ยังอยู่เคียงข้างมึง กูไม่เคยทิ้งมึงไปไหน มีกินแจ่วก็กินแจ่ว มีกินผักก็กินผัก มีกินเกลือก็กินเกลือ นะ ถ้ากูบ่ดีน่ะติ บ้านกูก็ไม่ใช่ อะไรกูก็ไม่ใช่ อะไรกูก็ไม่มี กูเมืออยู่บ้านกูบ่ดีกว่าบ่ ถ้าสิคิดแบบนั้นนะ กูทนก็เพราะอะไร ก็เพราะความรัก กูมีลูกด้วยกันก็เพราะอะไร ก็เพราะความรัก ลูกกูเกิดมาเพราะความรัก เพราะสิ่งที่กูตั้งใจมี สูสิมาว่ากู มาตัดสินกูว่า เอ้ย คนบ่ดี อีนี่คนบ่ดี มึงเอาได้ได มึงบ่อายพี่อายน้องมึงติ บักเพชร มันเป็นคนบ่ดี กูถามมึงแน่ ไอ้คนบ่ดีนี่แหละอยู่เคียงข้างมันน่ะ กูสิบอกไว้ให้ อายทำไมพี่น้อง พี่น้องก็ต่างคนต่างอยู่ ต่างคนต่างมีครอบครัว ภาระของใครของมัน เวลาลำบากมาพี่น้องก็ไม่ได้ช่วยเหลือได้ เวลาลำบากมาเมียก็อยู่เคียงข้าง ผัวก็อยู่เคียงข้าง คนที่ช่วยเหลือซึ่งกันและกันก็คือมีผัวและเมีย สูเข้าใจความหมายบ่ สูเข้าใจบ่ การใช้ชีวิต อายพี่อายน้องนะ พี่น้องมาซ่อยเหลือสูบ่ กูถามสูแน่ สูสิมาตั้งคำถามแบบนั้น ไม่อายพี่บ้างเหรอ ไม่อายน้องบ้างเหรอ พี่น้องซ่อยเหลือสูติ กูว่าพี่น้องทุกวันนี่นะ ยิ่งกว่าคนอื่นอีก กูสิบอกไว้ให้นะ เพราะฉะนั้นไม่จำเป็นต้องอาย ไม่ต้องอายหน้าไหนทั้งสิ้น จะทุกข์จะสุขก็ให้อยู่นำกัน ผัวเมียนะ หนักนิดเบาหน่อยก็ให้อภัยกัน มันถึงจะได้เป็นครอบครัว ถ้าบ่อดบ่ทนมันก็บ่เป็นครอบครัว คนเรามันก็ต้องมีผิดกันบ้าง ลิ้นกับฟันน่ะ มันก็ยังกระทบกัน เราสิมาตัดสินว่า กูบ่ดี น้องมะนาน่ารักเก่ง ถ้ามีแม่ดีกว่านี้ เอา สำหรับลูกกูดีอยู่แล้ว เต็มร้อย ตรงไหนที่ว่ากูบ่ดี ฮะ ตรงไหนที่ว่ากูบ่ดี กูถามสินะ ตรงที่ว่ากูมาตอบคอมเมนต์แล้วมาด่าคนนี่นะ อันนี้มันเป็นการเข้าใจผิดกัน มันเป็นการที่เข้าข้างตัวเอง อันนี้ค่ะ ตัวเองนะมีสิทธิ์ด่าเขา มาเบิ่งเขาแล้วก็อ้างว่าเจ้าของนะเป็นเอฟซี กูติดตามมึงมานานตั้งแต่มึงไม่มีเหี้ยอะไรเลย จนทุกวันนี้มึงมาปากดีใส่คนไทย ปากดีด่าคนไทย ถุยน้ำลายอยู่ประเทศไทย อ้าว ประเทศใดก็ถุยเบิดแล้ว ผู้ใดอยากถ่มน้ำลายก็ถ่มนั่นแหละ เฮ็ดอะไร เขาบ่ได้ห้ามเด้ล่ะ อยากถ่มก็ถ่มแล้ว เฮ็ดได้น้ำลายมันก็เป็นขี้กะเทอคาคอ เฮ็ดอะไรซะ ก็ถ่มแล้ว เฮ็ดอะไร ด่าคนไทย อ้าว เอฟซีบ่ได้มีแต่คนไทย คนต่างประเทศก็มี คนลาวหรือเขาอยู่ต่างประเทศก็เยอะแยะ ด่าคนไทยก็ เฮาก็ด่าเฉพาะผู้ด่าหั้นแหละ ผู้เขาเว้าให้เฮาหั้นแหละ ผู้เขาบ่เว้าเฮา เฮาสิไปด่าเขาคือสัง คนไทยเขาก็ดี คนเฮาบ่แม่นว่าคนไทย บ่ว่าคนลาว ว่าคนประเทศใด มันมีเบิด คนดีและคนชั่ว แต่ละประเทศนะ ลาวก็มีคือคนชั่วคือกัน คนดีคือกัน คนไทยก็มีคนชั่วคือกัน คนดีคือกัน ซั่นเขาก็บ่ออกข่าวมาดอก ฆ่าพ่อตีแม่ ฆ่าลูกฆ่าเต้า ข่มขืนลูกเจ้าของ ฆ่าแม่ ฆ่าอันนู่นอันนี้ แย่งสมบัติเอื้อยน้อง ฆ่ากันเอง ญาติสมบัติพ่อแม่ให้กันบ่เพียงพอ ก็นั่นแหละ ย้อนจั่งซั่นแหละ ย้อนมันบ่ดี เฮ็ดออกไปน่ะ ฆ่ากันแกล้งกันก็ติดคุกติดตาราง นั่นล่ะเขาเอิ้นคนบ่ดีแบบนั้น เออ เข้าใจบ่ ต้องไปหาเว้าใส่คนแบบน่ะ คนที่เขาฆ่าพ่อฆ่าแม่นะ บ่เห็นบ่ข่าวเมื่ออาทิตย์ที่แล้ว บ่ฮอดบ่อาทิตย์ ฆ่าแม่เจ้าของตายน่ะ อยากได้เงินบ่ เออ บ่เห็นบ่ซะ เออ นั่นน่ะเขาเอิ้นคนบ่ดี แม่ผู้อันบังเกิดเกล้า เขาเอิ้น กูก็เอิ้นบ่เป็น ผู้ให้ชีวิต อ่ะ อันแบบนั้นเขาเอิ้นว่าคนบ่ดี เฮ็ดได้แม้แต่แม่เจ้าของน่ะ ในการลูกเถียงพ่อเถียงแม่ สิมาตัดสินว่าเขาบ่ดี มันบ่แม่นดอก บางครั้งบางคราวพ่อกับแม่กับความคิดกะ อยากใช้อำนาจกับลูกเกินไป อยากใช้สิทธิ์กับลูกเกินไป อยากข่มเหงเขาเกินไป อยากมีสิทธิ์ว่า เออ กูแบ่งมึงออกมา กูเลี้ยงมึงมาเพื่อมึงสิจนใหญ่ เออ มึงต้องให้ได้ดังใจกู มันบ่แม่นได้ บางครั้งพ่อแม่ก็คิดผิดคือกันเด้แบบน่ะ ชีวิตของเขา เขาใหญ่มาอิสระ เขาอยากเฮ็ดหยังก็เรื่องของเขา แต่เขาก็ต้องบอกเขาว่า เออ อันนี้มันไม่ดีนะลูกนะ ไม่ต้องทำ ทำในสิ่งที่ดี เออ เฮาเป็นแม่ เฮาก็ต้องแนะนำสิ่งที่ดีให้ลูกเฮา บ่แม่นว่า อุ้ย กูเห็นบักหุ่งเฮือนหลังนี้หลายหลาย ลูกหลาน ลูกหลาน มานี่ มานี่ ไปลักบักหุ่งมาให้แม่ตำแหน่ เนี่ยเขาเอิ้นคนบ่ดีแบบน่ะ ไปหาลักของคนมาตำน่ะ อยากได้ก็ไปขอเอา ไปซื้อเอา บ่มีเงินก็ขอแหน่ ถ้าเขามีน้ำใจเขาก็ให้เฮา บักหุ่งหน่วยละ 5 บาท 10 บาท แต่เฮาบ่มีเงินซื้อเขา อันนี้คือการเปรียบเทียบ ถ้ามีเงินก็ โอ้ย ยาย ขอซื้อบักหุ่งเจ้าแหน่ ข้อยอยากกินตำบักหุ่ง เจ้าขายเท่าใด 10 บาทนาง เอา ก็เอาเงินให้เพิ่น นะ แยกแยะให้ออกว่าแบบไหนคนดี แบบไหนคนบ่ดีนะ ก่อนสิมาว่าให้คนอื่นนะ สรุปแล้วคนที่คอมเมนต์นะ มึงหั่นบ่ดี ต้องเว้าหลายเรื่อง โตมึงเองหั่น ไม่ต้องมาบอกกูว่า อะไร อะไร เอามา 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 คนให้พ่อผมกินนี่แล้ว โอเค โอเค เดี๋ยวก่อนนะ ยังมี สิมาคิดว่าตัวเองเบิ่งเขาแล้วว่าเขาบ่ดี โถ่เว้ย คนดีแบบมึงบ่ แต่พวกมาคอมเมนต์เว้าใส่คนน่ะ บ่มีคนดี กูบอกไว้เลย เม้นแบบดูถูกดูหมิ่นเขาน่ะ เออ ถ้าเม้นแบบติเตือน แนะนำในทางที่ดีน่ะ โอเคอยู่ เขาก็ยอมรับเอา คือจั่งว่า เออ น้องนวลเอ้ย บ่ต้องไปสนใจเขาดอก ปล่อยเขา เดี๋ยวเขาก็เซาเอง เขาก็เก็บเอามาคิดน่ะเนี่ย บ่แม่นเขาบ่คิด อย่าไปต้องสนใจพวกปากหมูปากหมาดอกน้องมน มีหน้าที่เฮ็ด เฮ็ดของเขาไปก็เฮ็ด เออ อันนี้ก็ นี่แหละคือคอมเมนต์ที่ดีที่เขาแนะนำเรา เออ บ่แม่นว่า ก็เพราะมึงเป็นปากมึงแบบนี้แหละ เขาถึงได้ด่ามึง เขาถึงได้นั่น สมน้ำหน้ามึงจั่งซั้นจั่งซี้ อ้าว ถ้าลองเป็นมึงบ่ ขนาดกูด่ากลับไป มึงยังย้อนพิมพ์กลับมา ถ้ามึงเป็นคนดี มึงย้อนเฮ็ดหยังซะ อีลาว อีต่างด้าว พอกูย้อนไป มันคือเครียดแท้ซะ เออ คือย้อนกลับมาแท้ซะ คือเครียดแท้วะ เออ ถ้าโตดีโตก็จะตอบติล่ะ คือบ่ปล่อยวางซะ แน่ ด่าหมู่ด่าได้ พอหมู่ด่าคืนสิตายสักแงกๆ เขา เอ้ย กูก็เห็นแต่ซูนี่ล่ะ เอาละ ส่ำนี้ล่ะเด้อพี่น้องเด้อ